পারলা না। সময় যা পারি পে। এবাকা প্রমাণ করি বুলে, মোরতালো মি হান, মি প্রমাণ করলো, হাবি মি করলো। আর খোলা কোনো মানু না, বাউরি। আইলে দাদা, কিহান কিছু হারপানি মনে দাদা? না, না, এরে কিতা স্ট্যাচু কিতা দেখাতে দিলে, বিষয়ে দেখানিং পারা। এপাগা আমি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর তরফেত্ত গীতা যজ্ঞ লমিয়া আহিয়া, বিশ্বজিৎ সিংহ গিরকর ঘরে খানিং পারা বহেছি। এহার মাঝে বিশ্বজিৎ সিংহ গিরক এগো ইয়ং ব্রিগেড বুলিয়া সংস্থা আহার নেতৃত্বগ। তার ঘরে বহিছি সময় এহার মাঝে তার নিজস্ব নৈপুণ্য এবং এন্টারপ্রেনারশিপ খানি ক্রিয়াকর্ম করেছে, অদ্ভুত জিনিস তা নিজের হাতে তৈরি করেছে, তা খানি বা আমি প্রদর্শন করবার। হ্যাঁ? এলো করে, তার কি তানি? গম গো। এটা ভাবলে, সিমেন্টে ফুটিয়ে। বৌদিতে নেই কথা। আইডি। বিষয় এতা সম্বন্ধে মাত, কিসারে হংকরিস? ও। নমস্কার, মোর নাম বিশ্বজিৎ সিংহ। মোর পাথারকান্দি। অ্যাকচুয়ালি, দৌড়িম বুলি একটা নাই হয়। তবু আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর যেতা রীতিনীতি, সংস্কার, কালচার, আমি যত পারিল এক্সপ্লোর করানি, তত আনি হবা। এবাকা যে কোনো সভা বার্থডে আনাত আমি পুতুলা লইয়া যাদিগা, সেটা লইয়া যাদিগা। কিন্তু ওর কোনো মতলব পাহাতা। মি যদি মোর সমাজর কালচারহান যদি কোনো আরে গিফট করবি, ও জিনিস ওহানর প্রতি আকৃষ্ট হইতে এবং হারপানি মনে হইতে ব্যাপার কি। একদম সা চিন্তা করিয়া, যেমন ধর এবাকা পুতুল যেতা লইতারা বা কিছু যে কথারা, এরে পিস খানি হংকরো তার কি। যেমন ধর দুয়ারগ, বৃন্দা দেবী, বৃন্দাগর বর্তি ধরিয়া, বাগে পড়েছে। যেমন ধর মালিনীগো, মি গান মনে শুনুয়া। এই যেমন ধর মালিনীগো। এসাদে থানি, ফুলো জাগা ওদিকে নাচিরি, তে টেংটা ভঙ্গিল, তারা পারানি। তে জিনিস তালো যদি আমি হংকরিয়া, আমি যদি এহান প্রচার করিয়া বাইরেদে, উতালে জিনিস আন গোপীগো, মালিনীগো কিগো, মালিনীগো কিগো। তা বিষ্ণুপ্রিয়া মণিপুরী রাসানর মালিনীগো, ওগো ফুল ধরিয়া, প্রভু আইতে বুলিয়া হাজিরিয়া। তাতে জিনিস আনি নিজেরই ইন্টারেস্ট লাগে, সেখানে হারপানি মনে দেয় নাই। তো সাথে মালিনী, চন্দন, দুয়ার, তা বি করানি মনে যাতে, সাথে প্ল্যানিং আন করো। এপে যেমন আটগো লুয়া আছে। আটগো গোপী এপে দাঁড়ায় আর কি, রাধা কৃষ্ণ। তা রাসে আর সম্পূর্ণ দোয়ানি মনে আর কি। ভিতরে যেমন ধর, কুঙ্গই কি আন করেছিলা না করেছিলা, এসাদে জিনিস দোয়ানি মনে। প্রেম মন্দির আছে ওখানে। হ্যাঁ? প্রেম মন্দির। আমি এক্স্যাক্টলি জানো না, অ্যাকচুয়ালি উদ্দেশ্য নেই তাই। না, না, ওরকম খুব সুন্দর লাগে না। জিনিস আন গিফট আন করিম বুলি, আমার আসাম মধ্যে বসি আমি। এবারে গিফট করিম, আরম্ভ করেছিলাম ওখানে। পলিটিক্যালি আশীর্বাদ না পেলে এবাকার সমাজ আগুয়ানি বহুত পিতারা। বর্তমানে আমি এবাকা সিওবিসি না পাসি। সিওবিসি পেতে গেলেগা, যেমন ত্রিপুরা পাসু আনো পিটি, ত্রিপুরা তত বিজয়লক্ষ্মী কাকি আসিলি, তেই ত্রিপুরা সরকারর রাজপত্র আর গেজেট নোটিফিকেশন আন দুয়ানির লগে লগে কামানো। আমার এপে, এবেগা পে আমার সমাজর মানু এহান না পাসি যে গেজেট নোটিফিকেশন আমি না পাসি। আমি যে ওবিসি আনো, পুক্তা হয় ওবিসি না আগে। তো এনেকচার বই, এবেকাও ওবিসি লিস্ট আমি নেটার সাথে নাই, আমার বিষ্ণুপ্রিয়া মণিপুরী না ওবিসি। এনেকচার, এনেকচার, ওটা বে গীতে গীতে হইতে আর কি আমার এটা। কারণ কি আমি সম্পূর্ণভাবে যে পরিপুক্তভাবে সরকারিভাবে যে তানুর ইয়ান করতারা, ওবিসি ইনক্লুড অসি বুলিয়া, আসামগো। Wuhan gazette নোটিফিকেশনের মাধ্যমে রাজপত্র সিগনেচার করে তাই রাজ্যপাল। উহান না আছে। তো উহান না আছে, হ্যাঁ, মি দিল্লিত কিসাদে সেন্ট্রাল ওবিসির ভিতরে আসামর ওবিসি এনে আমি মাতিবা। হ্যাঁ, মাতানা নাই, যেহান আমি না পিয়াতা। আমার তাই অমুকে দিত, অমুকে দিত, বুলিয়া স্বীকার না রাখছি। আসল উদ্দেশ্য হল তাই আমি আসাম রাজপত্র না পানি আমি, মানে, ফেলিওর আর কি। এহান পোয়া না লাগে। গেলিয়া, মূর্তির ব্যাপার হইল তাই, এরে, পুতুল সংকর ব্যাপার হইল তাই। তোমার ওই যে আন রাস্তা নটা। উপে মনে করি গেছে 1000 পিস, সাথে পুতুল সহ 1000 পিস যদি আমি আমার সৌতার যদি বিয়ে করে দিয়া কা, মার যে রাস্তা ধরে পে, এক পিস তা, বিদ্যা পারা। এক্সাম্পল আহান, মি এক্সাম্পল আহান। এপেই কি general economy general knowledge শৌ তা। রাস্তা কি আমি পুতুল শৌ আনি বুলতাই না।